स्वर्ण उत्सव 19th जनवरी से पूरे वेडिंग सीजन तक। वेडिंग ज्वेलरी खरीदिए और जीतिए एक romantic couple trip to Vietnam. पाएं गोल्ड ज्वेलरी पर up to 25% making charges off और डायमंड ज्वेलरी पर 100% making charges of. साथ ही लकी ड्रॉ में जीतिए two family trips to Kashmir. Her purchase पर अश्योर गिफ्ट और hallmarked old gold exchange पर कंप्लीट वैल्यू। सिर्फ स्वर्ण कमल ज्वेलर्स पर। TNC apply. আনন্দ আর ভালোবাসার দীপ্তিতে গড়া সমুজ্জ্বল পরমা, ঠিক তোমারই মতো। শ্যাম সুন্দর কোম্পানি জুয়েলার্স, আগরতলা, উদয়পুর, ধর্মনগর, কলকাতা। রাধাকৃষ্ণ জুয়েলারি নিয়ে এসেছে ডায়মন্ড ফেস্টিভ্যাল। 1 ফেব্রুয়ারি থেকে 28শে ফেব্রুয়ারি পর্যন্ত ধামাকা অফার। হীরের গয়নার মজুরিতে 75% ছাড়, সাথে হীরের মূল্যে অতিরিক্ত 5% ছাড়। পুরনো সোনা ও হীরের গয়নায় পাচ্ছেন 100% এক্সচেঞ্জ ভ্যালু। সোনা ও রূপোর গয়নার মজুরিতে 20% ছাড়। পরীক্ষিত গ্রহরত্নের মূল্যে 20% ছাড়। প্রতি গয়নার ক্রয়ে রয়েছে নিশ্চিত উপহার। এই বিশেষ অফার চলবে রাধাকৃষ্ণ জুয়েলারির প্রতিটি শাখায়। উষা বাজার, আগরতলা, ধর্মনগর, বিলোনিয়া, উদয়পুর এবং পোলো সেন্ট্রাল মল, আগরতলা। রাধাকৃষ্ণ জুয়েলারি, সবার সাদর আমন্ত্রণ। প্রথমবারের মতো আগরতলায় Ocean World Carnival cum Trade Expo। হাঁটুন অসাধারণ ফিশ টানেলে, উপভোগ করুন live mermaid show এর জাদু। লন্ডন সিটির স্পেশাল সেটআপে তুলুন দারুণ ছবি। শিশুদের জন্য kids fun zone, থাকছে ইন্টারন্যাশনাল স্টল আর প্রতিদিন লাইভ এন্টারটেইনমেন্ট। চলবে 16ই মার্চ পর্যন্ত। আস্তাবল ময়দান, আগরতলা। পরিবার নিয়ে আজই চলে আসুন, মিস করবেন না। প্রিয় ধর্মনগরবাসী, উত্তর ত্রিপুরার অন্যতম বৃহত্তম জুয়েলারি শোরুম আপনাদের প্রিয় রাধাকৃষ্ণ জুয়েলারি আসছে নতুন রূপে, নতুন ঠিকানায়, কালীবাড়ি রোড, ধর্মনগরে। হ্যাঁ, এবার ধর্মনগরে খুলছে প্রায় 2000 স্কোয়ার ফুটের চমৎকার বিশাল নতুন শোরুম। শুভ উদ্বোধন 15ই ডিসেম্বর 2025। শুভ উদ্বোধনী অফার, প্রতি গ্রাম সোনার গয়নার কেনাকাটায় 700 টাকা ছাড়, হীরের গয়নার মজুরিতে সম্পূর্ণ 100% ছাড়, রূপোর গয়নার মজুরিতে 20% ছাড়। এতেই শেষ নয়, প্রতিদিন লাকি ড্রয়ের মাধ্যমে জিতে নিন 30টি মাইক্রো ওভেন। প্রতিটি কেনাকাটায় রয়েছে নিশ্চিত উপহার, আর থাকছে ফ্রি জ্যোতিষী পরিষেবা। রাধাকৃষ্ণ জুয়েলারি, ধর্মনগর, কালীবাড়ি road, power house quarter complex. সবার সাদর আমন্ত্রণ। Khulumkha, ang Sunita Murasing. Norok jotono no lamsogo chini tabuksa jorani Kokborok koktwmao. Puilano phaidi nailaiano tinini koktwma bokhorokrok. ADC Chongbarino bwskango tonwi srangsulok Khumulwngo khlaijakha BJP ni kaisa kotor road show. Manjakha hasteni montri okra Professor Doctor Manik Saha, montri Sushanta Chowdhury, BJP ni haste tangphang Bipin Debbarmano khobwi tei kwbangma adongrok. Kaisa koktwmani bisingtwi Patharkandi thanani police Cheraki bypass laharo checking khlai tongmani jorao khungsa malkhungo naitugwi manjakha 10,000 yaba tablet, hatio aboni hati dor 1 crore hai wnganw hinwi sakha police. Patimungo khoroksa drugs banaya khlainaino arrest khlaikha Patharkandi thanani police. Srangsalo BJP Risomukh Mondolni Luaji Chakma bai Ratanpur hatio khlaijakha kaisa bodol swlaimani panda. O pandani bisingtwi dalbidal bodol yakarwi 252 family ni 764 voters wngkha Tipra Motha bodolni gana. Bodolni gana yapharwi borokno lamjak sogwi naharkha BJP ni haste achukphang MP Rajib Bhattacharjee, Montri Bikash Debbarma kosong. Karamsara Assembly ni Hokotisa hatio khlaijakha kaisa rally tei joining panda. A pandani bisingtwi dalbidal bodol yakarwi four family ni 14 voters romkha Tipra Motha bodolni bana. Bodolni bana yapharwi borokno lamjak sogwi naharkha MDC Birendra Debbarmano khobwi tei kubun adongrok. Chori lama malkhung swbai sukrub khlaijakmani tei phiyokmani manwi segwi lamani patimungo kwlwngjak khorok bwrwi samung sitra khlainairokno arrest khlaikha police. Kwraksar horo a kokno sakha Sepahijala District SP Vijay Debbarma. Kwraksal horo nogo thangwi tongmani jorao kisisuk themrangrok bai botok khlaijagwi sago dukhu mankha Kailashahar Press Club ni member Nilimesh Pal. Patimung District Information and Culture Department amchaio. Paithago sago dukhu manaino langjakha Unakoti Hangkhor sakham nogo. Tabuk koktwma sukrubwi. ADC Chongbarino bwskango tonwi srangsalo Khumulwngo khlaijakha BJP ni kaisa kotor road show. Manjakha hasteni montri okra Professor Doctor Manik Saha, montri Sushanta Chowdhury, BJP ni haste tangphang Bipin Debbarmano khobwi tei kubun adongrok. Srangsalo BJP Janajati Morchani Luaji Chakma bai TTAADC headquarter Khumulwngo khlaijakha BJP ni kaisa kotor road show. Chongbarini swkangno Khumulwngni Lahar Lampra kwlwi rwui BJP ni road show khlaijakha salo. Aswk Janajati tei Empowerment Tripura mungwino khlaijakha road show. Pandao kok sana thangwi hasteni montri okra Professor Doctor Manik Saha sakha, Janajati rokni hamkraini kokno uansuknai bodol wngkha BJP bodol. Aboni bagwino ha kotorni montri bokhorok Narendra Modi Janajati rokno swkangwi tlangnani bagwi samung humung khlai tongkha. Abo hai kheno phaini ADC Chongbario BJP habango achuknai hinwi sakha hasteni montri okra. Aswk kok sana thangwi ADC ni staff rok salary ni jwngjalno twiwi swkangjak hwnkhe hasteni montri okra sakha technical issue ni bagwi se salary kwchaui tongmani. Aboni yagulo clear wngkha hwnwi. Abo hai hinwino teibo dalbidal kok sakha hasteni montri okra Professor Doctor Manik Saha. ADC election সামনে, ADC election সামনে রেখে আজকে কুমলুঙে, মানে কুমলুং তো আপনারা জানেন, সাজানো বাগান বাংলাতে যাকে বলে, এই সাজানো বাগানে এবং এটা মেইন হেডকোয়ার্টার আজকে এডিসির। তো সেখানে এত বড় একটা আমাদের র‍্যালি হলো এবং এই র‍্যালির নাম দেওয়া হয়েছে এম্পাওয়ারিং জনজাতি অ্যান্ড এম্পাওয়ারিং ত্রিপুরা। তো এইরকম একটা র‍্যালির নাম সাথে আপনারা বুঝতে পারছেন যে ভারতীয় জনতা পার্টি, মোদিজি যেভাবে বলছেন যে সবকা সাথ, সবকা বিকাশ আর সবকা প্রয়াস আর বিকাশ, ইয়ে সবাই হওয়ার দরকার। এবং আমরা দেখেছি মাননীয় প্রধানমন্ত্রীজি যখন প্রধানমন্ত্রী হন, তারপর থেকে আমরা দেখলাম যে জনজাতিদের উন্নয়নের জন্য উনি যেভাবে কাজ করছেন এবং আগামী দিন জনজাতিদের যদি সত্যিকারের যদি উন্নয়ন করতে হয়, ভারতীয় জনতা পার্টি ছাড়া কেউ করতে পারবে না, এতটুকু আমি বলতে পারি। এবং মনে প্রাণে আমরা সেই কাজটা করছি, আমাদের সরকারও সেইভাবে কাজ করছে। এবং আগামী দিন এডিসির বর্তমান যে অবস্থা, সেই অবস্থা থেকে যদি আমাদের পরিবর্তন মানে হতে হয়, তাহলে ভারতীয় জনতা পার্টিকে পূর্ণ সমর্থন যদি করা হয়, এবং আমি নিশ্চিত যেভাবে মানুষের, জনজাতিরা বিশেষ করে, এখানে সব সম্প্রদায়ের এখানে বাস, কিন্তু জনজাতিরা যেভাবে ভারতীয় জনতা পার্টিকে এখন বুঝতে পারছে, এতদিন ধরে কুম্ভরাশ্রু আমরা দেখেছি, কিন্তু আসলে কাজটা কিন্তু করছে ভারতীয় জনতা পার্টি। এবং সমস্ত ভারতবর্ষে আজকে ভারতীয় জনতা পার্টি মাননীয় প্রধানমন্ত্রীজিকে যেভাবে মানুষকে সমর্থন জানাচ্ছেন, সেইভাবে ত্রিপুরাতেও আগামী যে ইলেকশন হতে যাচ্ছে, আমাদের এডিসি ইলেকশন, শুধু এডিসি ইলেকশন না, বিসি ইলেকশনও আমরা বিরাট জয় নিয়ে আমরা আসছি এবং এডিসি অবশ্যই আমরা এডিসিতে আমরা সরকার গঠন করব। স্যার, একদিকে মহারাজ বলছে যে এডিসি বেতন নিয়ে ওটা তো, এটা তো টেকনিক্যাল প্রবলেম, তো দিয়ে দেওয়া হয়েছে। এর মধ্যে কোনো সমস্যা নাই। মানে কোনো না কোনো জায়গার মধ্যে যখনই কিছু একটা অ্যাবনর্মালিটি কিভাবে খোঁজা যায়, তার জন্য এগুলো করে। এইভাবে আমরা কোনো সময় আমরা এগুলো করি না। এবং যখনই আমার গোচরে এসছে, সাথে সাথে আমি জিজ্ঞেস করলাম, বললো, "না, না, ওটা দেওয়া হয়েছে, টেকনিক্যাল কিছু সমস্যা ছিল, সেটা দেওয়া হয়ে গেছে।" এরকম কাজ আমরা করবো না, কোনো অবস্থায় আমরা করবো না। आप जानते हो ऑलरेडी हम लोग जो हॉस्टल से, गवर्नमेंट का हो, एडीसी में हो या जो प्राइवेट में हो, तो सभी जगह में हम लोग अभी 80 रुपया से 100 रुपया बनाया और हम लोगों का जो गवर्नमेंट का बजट से 32 करोड़ का ऊपर खर्च उसमें अलग जाएगा। तो हम लोग सब जानते हैं वहाँ पर जो हमारा आने वाले दिन और बच्चे लोगों को, खास करके जनजाति बच्चे लोगों का फ्यूचर है हमारा त्रिपुरा के लिए, और इनके लिए हमको और भी बहुत सारे कुछ करना चाहिए। जो जो चीज अभी एडीसी में नहीं हो रहा है, स्कूल बुक हो और कॉलेज बोलो, जो भी है, हम लोग एडीसी को, अब देखोगे आने वाले दिन एडीसी कैसे डेवलपमेंट किसको कहते हैं, अब देखोगे। Abai kheno asalni pandano twi kok sakha Montri Sushanta Chowdhury. আমাদের মাননীয় মুখ্যমন্ত্রীর নেতৃত্বে এবং আমাদের যে এসটি মোর্চা, প্রদেশ বিজেপি, সেই এসটি মোর্চার নেতৃত্বে ভারতীয় জনতা পার্টি সারা রাজ্যেই সাংগঠনিকভাবে অনেকটাই ঘুরে দাঁড়িয়েছে এবং সামনে যে এডিসি নির্বাচন, সেই এডিসি নির্বাচনকে সামনে রেখে মাননীয় মুখ্যমন্ত্রীর প্রেরণায় ওনার নেতৃত্বে প্রতিটি বিধানসভা কেন্দ্রে আমাদের রাজ্যে যে এডিসির যে অঞ্চল, প্রতিটি ক্ষেত্রে মাননীয় মুখ্যমন্ত্রী নিজে থেকে সামনের সারিতে থেকে নেতৃত্ব দিয়ে চলছেন এবং সাংগঠনিকভাবে ঘুরে দাঁড়িয়ে আগামী দিনে এডিসিতে ভালো ফলাফল করা, সেটাই হচ্ছে আসল লক্ষ্য, আসল উদ্দেশ্য। কারণ মোদিজি বরাবর বলেছেন, বারবার বলে থাকেন আমাদের প্রধানমন্ত্রী যে সবকা সাথ, সবকা বিকাশ। সবকা বিকাশ মানে রাজ্যের জনজাতিদের যদি উন্নয়ন না হয়, তো বিকাশ সম্ভব, সত্যিকারে সম্ভব নয়। বিগত 25 বছর সিপিআইএম এর সরকার ছিল, আমরা দেখেছি এডিসি কে তারা শুধু ভোট বাক্স হিসেবে পরিচালনা করত, ভোট বাক্স হিসেবে তারা উপজাতিদের বা জনজাতিদেরকে ব্যবহার করত। কিন্তু 2018 সালের পর থেকে এই যে মিথ, সেটা পরিবর্তন হয়েছে এবং জনজাতিরা ধীরে ধীরে বিরোধী দল তথা বিজেপির প্রতি আস্থা রেখে আজকে আমাদেরকে বিধানসভায় বলুন, এডিসিতে বলুন, বিএসিতে বলুন, ভিলেজ কমিটিতে বলুন, প্রত্যেকটি জায়গায় আমাদের সমর্থন সেখানে বৃদ্ধি পাচ্ছে এবং আমাদের ফলাফলও সেখানে বিগত দিনে ভালো ফলাফল আমরা করেছি। লোকসভা আসনে আমরা জয়ী হয়েছি, পূর্ব ত্রিপুরা লোকসভা আসনে, পশ্চিম ত্রিপুরা লোকসভা আসনে, এডিসি যে অঞ্চলগুলো রয়েছে সেখানে আমরা ভালো ফলাফল করেছি এবং আমরা আশাবাদী যে আগামী যে এডিসি নির্বাচন, সেই এডিসি নির্বাচনে আমরা ভালো ফলাফল করব এবং জনজাতিরা যারা বিগত দিনে ভুল পথে পরিচালিত হয়েছিল, তারাও ভারতীয় জনতা পার্টির প্রতি সেখানে আস্থা প্রকাশ করবে। আজকের এই আমাদের যে রোড শো, মাননীয় মুখ্যমন্ত্রী উপস্থিত হবেন কিছুক্ষণের মধ্যেই। এই রোড শো আমরা কোথায় করছি? যেটা হচ্ছে এডিসির হেডকোয়ার্টার খুমলুং থেকে। এই এডিসির হেডকোয়ার্টার থেকে বিজেপির বা ভারতীয় জনতা পার্টির এই যে কার্যকর্তারা আজকে সামিল হয়েছেন, সেটা যথেষ্ট ইঙ্গিতবহ এবং তাৎপর্যপূর্ণ। এবং আমরা বিশ্বাস করি, আমাদের মনে কোনো সন্দেহ নেই যে আগামী দিনে যে খুমলুং দখলের নির্বাচন, মানে এডিসি নির্বাচন, সেটাতে আমরা ভালো ফলাফল করতে পারবো। এবং এই যে হাজারো হাজারো আমাদের জনজাতি মায়েদের, বোনেদের, যুবক ভাইদের যে উপস্থিতি, সেটাই সেটা প্রমাণ করে, সাক্ষ্য বহন করে। আজকের যে রোড শোতে কতজন লোক সমাগম হবে আজকে এই রোড শোতে? দেখুন, এখন তো কতজন লোক সমাগম হবে সেটাও গুরুত্বপূর্ণ নয়। সংগঠন থেকে এটা অর্গানাইজ করা হয়েছে। আপনারা দেখতেই পাচ্ছেন মায়েদের উপর, আজকে হোলির দিন, তারপরেও আপনারা দেখতে পাচ্ছেন হাজার হাজার মানুষের এখানে উপস্থিতি। তো এটাই ইঙ্গিত বহন করে যে মানুষ বিজেপিকে আপন করতে তৈরি রয়েছে, মানুষ বিজেপিকে গ্রহণ করেছে এবং আগামী দিনে আমরা ইলেকশনের পর আমরা দেখব যে আমরা ভালো ফলাফল করতে সক্ষম হয়েছি। Asalni pandao hasteni montri okra Professor Doctor Manik Saha, Montri Sushanta Chowdhury no karwibo manjakha BJP ni haste tangphang Bipin Debbarma no khobwi, Mandai Mondol achukphang Abhijit Debbarma, Takarjala Mondol achukphang Nirmal Debbarma no khobwi tei kubun adongrok. Khumulwngni simi Amit ni kokthum, Chini Khorang. Huijak koktwmani bisingtwi Patharkandi thanani police Cheraki bypass laharo checking khlai tongmani jorao khungsa malkhungo naitugwi manjakha 10,000 yaba tablet, hatio aboni hatidor 1 crore hai wngano hwnwi sakha police. Patimungo khoroksa drugs baniya khlainaino arrest khlaikha Patharkandi thanani police. Hai hai phekmani baniya khlainairokno romnani thangwi kaham manmari mankha Patharkandi thanani police. Patimungno twiwi Patharkandi thanani OC sakha, borokni thani swkangni simino kaisa koktwma sokphaijak tongmani. Nilam Bazar amchaini simi khungsa malkhung bai khe dalbidal phekmani manwi khwnwi tubujagwi tongo hwnwi. A koktwma manjak tongmani hai kheno Sribhumi hangkorni Additional SP tei Patharkandi thanani police ni thansa chai tongmung bai Cheraki bypass lahar amchaio naka checking o achukmani koktwma. Abohai joraono khungsa WagonR malkhungno checking khlaimani jorao manjakha 10,000 yaba tablet, hatio aboni hatidor 1 crore hai wngano hwnwi sakha police. Patimungo khoroksa drugs baniya khlainaino arrest khlaikha Patharkandi thanani police. আমাৰ ছিনিয়ৰ অফিচাৰৰ পৰা ইনফৰমেশ্যন আহিছিলে যে আমাৰ শ্ৰীভূমি জিলাৰ পাথাৰকান্দি এৰিয়াৰ যে মইনা বাইপাছ, এইটো এৰিয়াত কিবা ড্ৰাগছৰ মুভমেণ্ট হোৱা কথা আছিল। সেই সন্দৰ্ভত মই, আমাৰ অ' চি পাথাৰকান্দি, আমাৰ I C Barigram, আমি এটা টীম লৈ তাতে গৈ এটা নাকা চেকিং লগাইছোঁ। যেতিয়া আমি যোনটো ছাছপেক্টেড আমাৰ ভেহিকেলটো আছিলে, গাড়ী নাম্বাৰটো হ'ল AS 01 GQ 5191। সেই গাড়ীটো আমি যেতিয়া পালোঁ, সেই গাড়ীটোক আমি ৰখালোঁ। তাৰপিছত আমি তাতে চেকিং কৰোঁতে আমি কিছুমান ছাছপেক্টেড কণ্ট্ৰাবেণ্ড, যোনটো আমি য়াবা টেবলেটছ বুলি কওঁ, সেইটো আমি পালোঁ। আমি এৰাউণ্ড 10,000 য়াবা টেবলেটছ পালোঁ চাৰ্চ কৰোঁতে। এইটোৰ বাজাৰ মূল্য আপোনাৰ 1 কোটিৰ ওপৰতে হ'ব। এইটো আমি এজনকে আটক কৰিব পাৰিছোঁ, যাৰ নাম জাবিদ হুছেইন, তাৰ দেউতা হ'ল ৰহমত আলী, দলগাঁও গাঁৱৰ হয়, ৰাতাবাৰী থানা এৰিয়া পৰে। প্ৰচেছটো মানে বাকী ইনভেষ্টিগেশ্যনটো হৈ আছে, যেতিয়া কিবা আমি গম পাম, এইটো জনোৱা হ'ব। Paithago patimungo kwrwngjak tongnaini mungwi kaisa anti-pesticide kerongo khlaijakha FIR, abo hai kheno patimungo tei sabo sabo kwrwngjak tong, abono twiwino chaitugwi naitukmungo ongkhorjak tabuk police. Bureau Report, Chini Khorang. Srangsalo BJP Risomukh Mondolni Luaji Chakma bai Ratanpur hatio khlaijakha kaisa bodol swlaimani panda. A pandani bisingtwi dalbidal bodol yakarwi 252 family ni 764 voters romkha Tipra Motha bodolni bana. Bodolni bana yapharwi borokno lamjak sogwi naharkha BJP ni haste achukphang MP Rajib Bhattacharjee, Montri Bikash Debbarma kosong. ADC chongbarini swkang dalbidal kami amchaio thangwi bodol swlaimani panda khlaiwi tongkha hasteni thwngkwrwng bodol. Abo hai kheno BJP tei Tipra Mothani bisingo nukjakha batailaimung. Aboni bagwi salbrumno BJP tei Tipra Mothani joining program khlaijagwi tongo. Srangsalo BJP Risomukh Mondolni Luaji Chakma bai Ratanpur hatio khlaijakha kaisa kotor bodol swlaimani panda. A pandani bisingtwi kwbangkuk lukurokno manjakha. Asalni pandao manjakha BJP ni haste achukphang MP Rajib Bhattacharjee, Montri Bikash Debbarma, kwcham MP Rebati Tripura, South Hangkor achukphang Dipayan Chaudhary, Janajati Morcha ni Hangkor achukphang Niranjan Tripura, BAC Chairman Suman Uchaino khobwi tei kubun adongrok. Aboni yagulono asalni pandao kok sakha BJP ni haste achukphang MP Rajib Bhattacharjee. Rishyamukh মণ্ডলের অন্তর্গত আমাদের রতনপুর এডিসি ভিলেজে একটি যোগদান সভা সংগঠিত হয়। আর এখানে মোটামুটি 252 পরিবারের 764 ভোটার আজকে ভারতীয় জনতা পার্টিতে যোগদান করে। এতেই প্রমাণিত হয় যে বিগত যারা 2021-এ এডিসি ভিলেজ দখল করেছিল এবং এটা মানুষের কাছে একটা স্বপ্ন দেখিয়েছিল যে না, আমরা জনজাতিদের জন্য বিকাশ করতে চাই, প্রকৃতপক্ষে তারা ব্যর্থ এবং তারা জনজাতিদের সুখ স্বাচ্ছন্দ্য সঠিকভাবে পৌঁছে দিতে পারেনি। তাই দিকে দিকে ভারতীয় জনতা পার্টি যেভাবে মানুষের জন্য কাজ করছে, গরিব মেহনতি মানুষই বলুন, শ্রমজীবী মানুষ বলুন, কৃষক বলুন, মহিলা বলুন, যুবক বলুন, আর বিশেষ করে আমাদের জনজাতি বিকাশের জন্য যে সরকার যেভাবে কাজ করছে, তাতে মানুষের প্রতি, মানুষ ভারতীয় জনতা পার্টির প্রতি পূর্ণ আস্থা রাখতে পেরেছে এবং দিকে দিকে আজকে ভারতীয় জনতা পার্টিতে যোগদান করছে। আমাদের সরকারের যে প্রায়োরিটি, সেটা হলো আমাদের সরকার বিশ্বাস করে, আমাদের মুখ্যমন্ত্রীও বারবার বলে থাকেন যে জনজাতি বিকাশের মাধ্যমেই এই রাজ্যের উন্নয়ন সম্ভব। আর সেটাকে প্রাধান্য দিয়ে আমরা যদি দেখি, গত অর্থবছরে, 25-26 অর্থবছরে জনজাতি এলাকার বিকাশের জন্য 3450 কোটি টাকা বাজেটে প্রভিশন রেখেছে। তার একটাই কারণ যে এই টাকাগুলি কোথায় খরচা করা হবে? জনজাতির যে শিক্ষা, জনজাতি স্বাস্থ্য, জনজাতি এলাকার পরিকাঠামো উন্নয়ন, জনজাতি এলাকার স্কিল ডেভেলপমেন্টের মাধ্যমে যুবক যুবতীদের রোজগার বৃদ্ধি করা, জনজাতিদের কৃষ্টি এবং সংস্কৃতিকে আরও বেশি করে প্রচার প্রসারের জন্য এই 3450 কোটি টাকা বাজেটে বরাদ্দ রাখা হয়েছে এবং সেগুলি বাস্তবায়নের লক্ষ্যে আমাদের সরকার দ্রুততার সঙ্গে কাজ করে চলছে। তাই ভারতীয় জনতা পার্টির প্রতি পূর্ণ আস্থা রেখে এডিসি এলাকায় জনজাতিরা বিশেষ করে ভারতীয় জনতা পার্টিতে যোগদান করেছে। A pandani bisingtwi dalbidal bodol yakarwi 252 family ni 764 voters romkha Tipra Motha bodolni bana. Bodolni bana yapharwi borokno lamjak sogwi naharkha BJP ni haste achukphang MP Rajib Bhattacharjee, Montri Bikash Debbarma akosong. এই মাতা, মাতা, এই মাতা, মাতা, সবাই মিলে ভারত মাতা কি, ভারত মাতা কি, ভারত মাতা কি। Khowai simi Biplabni kokthum, Chini Khorang. Karamsara Assembly ni hogo twisa hati o khlaijakha kaisa rally tei joining panda. A pandani bisingtwi dalbidal bodol yakarwi four family ni 14 voters romkha Tipra Motha bodolni bana. Bodolni bana yapharwi borokno lamjak sogwi naharkha MDC Dhirendra Debbarmano khobwi tei kubun adongrok. Salbrumni hai kheno swrang salobo Tipra Mothani Luaji Chakma bai Karamsara Assembly ni hogo twisa hati o khlaijakha kaisa rally. A rally ni bisingtwino khlaijakha kaisa bodol swlaimani panda. Jotoi four family ni 14 voters romkha Tipra Motha bodolni bana. Chongbarino bwskango tonwi salbrumno khlaijagwi tongkha Tipra Motha bodolni kotor chikon panda. Abai kheno aswk kwtal bana romnairokno lamjak sogwi naharkha MDC Dhirendra Debbarmano khobwi kubun adongrok. Aswkni pandano twi kok sakha khoroksa adong. Puilano hambai, prothome sobaike dhonnobad. Ajke 6 nong Monu Salengta TTAADC area ebong 7 nong Demsora Podosora TTAADC area agami TTAADC Tripura Sosherit Jela Porishod nirbachonke samne rekhe je prochar sobha bazar michil, এই বাজার মিছিলে পরিশেষে আমরা এখানে একটা পথসভায় মিলিত হয়েছি। তো সেই পথসভায় আজকে এখানে বিভিন্ন দল ত্যাগ করে, বিশেষ করে বর্তমান বিজেপি, ভারতীয় জনতা পার্টি, সে দল ত্যাগ করে চার পরিবার, চার পরিবার থেকে 13 ভোটার আমাদের মহারাজের নেতৃত্বে যে তিপ্রা মথা পার্টির যে উদ্দেশ্য এবং মহারাজের যে আইডিওলজি, আদর্শকে ভালোবেসে এবং আগামী দিনে এই ত্রিপুরা রাজ্যে বিশেষ করে টিটিএডিসি এরিয়াতে যে বঞ্চিত জনজাতি, পাহাড়ি, বাঙালি, মুসলিম সবাই যে বঞ্চিত করে রেখেছে, বর্তমান রাজ্য সরকার থেকে যে অর্থ প্রদান করা ছিল ডাইরেক্ট ফান্ডিং এবং যে ভূমির অধিকার এবং চাকরি বাকরি থেকে শুরু করে যেভাবে বঞ্চিত করে রেখেছে, সেই বঞ্চিত থেকে উদ্ধারের লক্ষ্যে এবং আগামী দিনে বোবাগ্রার নেতৃত্বে বোবাগ্রার তিপ্রা মথাকে ভালোবেসে আজকে ওরা আমাদের পার্টিতে সামিল হয়েছে। Aswkni panda manjakha MDC Dhirendra Debbarma tei MLA Bodangsuno khobwi tei kubun adongrok. Bureau Report, Chini Khorang. Chori lama malkhung swbai sukrub khlaijakmani tei phiyokmani manwi segwi twlangmani patimungo kwrwngjak khorok bwrwi samung sitra khlainairokno arrest khlaikha police. Kwraksar horo a kokno sakha Sepahijala District SP Bijoy Debbarma. Patimung twi koktwmani bisingtwi saimankha khungsa malkhung bai khlaiwi lakh tangmari hai wngnai phiyokmani manwi kwnwi twlangwi tongmani, abo hai kheno Bishalgarh bypass amchaini lama kwcharo phungni malkhungno bathak rwui a phiyokmani manwi twiwi phai tongmani malkhungno kasunani naikha. Phiyaba paithago Chorilam bazaro phai sokphai kheno a malkhungno kasui malkhung bisingo tongmani phiyokmani manwi tongmanino segwi naharkha hwnwi. A joraono kok banglai malkhung sonaino dekar bai sopromani koktwma. A patimungo kwrwngjak tongnai khorok bwrwino kwraksalo arrest khlaikha police. Patimungno twiwi a kokno sakha Sepahijala district ni SP Bijoy Debbarma. সবাইকে নমস্কার। আমার অ্যাডিশনাল এসপি, আমার ওসি বিশালগড় পিএস এবং আপনারা মিডিয়া ফ্রেন্ডস, সবাইকে আবারও শুভ সন্ধ্যা। আপনারা জানেন, কালকে বা আমাদের বিশালগড় থানা অন্তর্গত যে চরিলাম মার্কেটে একটা লোকাল মিসক্রিয়েন্ট গ্রুপ একটা গাড়িকে বা ধাওয়া করে ওইখানে আটকিয়ে বা মারধর করে, গাড়ি ভাঙচুর করে ওইখান থেকে দিনের বেলায় ছিনতাই করে নেয়। তারপরে এই ঘটনা নিয়ে একটা খুবই চাঞ্চল্য সৃষ্টি হয় বা এলাকাতে। আমরা ঘটনা পাওয়ার, খবর পাওয়ার সঙ্গে সঙ্গে আমরা মাঠে নেমে পড়ি। আমাদের জেলা পুলিশের সমস্ত আমাদের যে এখানে যারা আছেন, এখানে কর্মরত আছেন, আমরা সবাই এই ঘটনার তদন্তে নেমে পড়ি। আমাদের অ্যাডিশনাল এসপি, আমি নিজে এখানে, এসডিপিও, ওসি, সবাই আমরা মাঠে নেমে পড়ি এবং আমরা পুঙ্খানুপুঙ্খ ওইটা আমরা ডিটেইলস আমরা তদন্ত করি। প্রথমে আমাদের তদন্তের ক্ষেত্রে আমাদের প্রথমে আমরা গিয়ে পেয়েছি শুধু অ্যাবান্ডন কন্ডিশনের গাড়ি। তারপরে আমরা এলাকাবাসীর সঙ্গে কথা বললাম। কথা বলার ফলে অনেক কিছু জানতে পারলাম, কয়টা গাড়ি ছিল, কিরকম, তাদের চেহারা কিরকম ছিল, জনসাধারণ থেকে তো আমরা পেয়েছি। তারপরে আপনার, বিশেষ করে আপনাদের যে মিডিয়া বন্ধুদের থেকে আমরা ভিডিও ফুটেজগুলো পেয়েছি। সেই ভিডিও ফুটেজকে বেস করে আমরা প্রথমে আমরা শনাক্তকরণের আমরা চেষ্টা করি এবং আমরা শনাক্ত করতে পেরেছি প্রায় 10-12 জন। আমাদের আরো বাকি রয়ে গেছে, শনাক্তকরণের কিছু বাকি। তারপরে আমরা বিভিন্ন জায়গাতে যে যতটা আমরা আইডেন্টিফাই করতে পারলাম, আমরা পুরো রাত কালকেও আমরা রেইড জারি রাখি। কালকে আমাদের সম্ভব হয়নি, একটা শুধু যে চরিলাম মার্কেটের যে এখানে যারা সচেতন সিভিলিয়ানরা একজনকে ডিটেইন করে, তার নাম হচ্ছে সুমিত সাহা। কালকে আমরা অ্যারেস্ট করি, কিন্তু কালকে আমরা বিভিন্ন জায়গাতে আমরা রেইড করি, কিন্তু পাইনি, পালিয়ে ছিল। আজকে আমরা সব জায়গাতে আমাদের যে আমাদের সাদা পুলিশে আমরা যে যতগুলো স্টাফ আছে, আমরা সব জায়গাতে আমরা এটা এঙ্গেজ করি এবং আমাদের সোর্স এঙ্গেজ করি। তারপরে আমরা গোপন খবরের ভিত্তিতে আমরা আজকে আরো তিনজনকে আমরা অ্যারেস্ট করতে পারি আমরা। তাদের নাম, ঠিকানা? যেটা এখন আমাদের সামনে আপনারা যে শুনলেন, তাদের একজনের নাম হচ্ছে কৌশিক দেবনাথ। কৌশিক দেবনাথ, বয়স 19 বছর। আরেকটা হচ্ছে আশিস উদ্দিন, বয়স 26। আরেকটা হচ্ছে কৃষ্ণ দেবনাথ, এলিয়াস, ওরফে বা সমর। এই তিনজনকে আমরা আজকে অ্যারেস্ট করতে পারি আমরা। আমাদের এখন ইন্টারোগেশন চলছে। কালকে আমরা তাদেরকে ফরওয়ার্ড করব, ফরওয়ার্ড করে আমরা রিমান্ডে আনার জন্য আমরা মাননীয় আদালতকে আমরা আবেদন করব। আমরা অলরেডি একজনকে আজকে আমরা ফরওয়ার্ড করেছি। সে একজন মাইনর, সুমিত, বয়স তার 17। তো নিয়ম অনুযায়ী আমরা জুভেনাইল জাস্টিস বোর্ডে আমরা পাঠাইতে হয়। আমরা আজকে মাননীয় যে chairman justice, juvenile board, সোনামুড়াতে আমরা পাঠিয়েছি এবং চেয়ারম্যান, উনি সুমিত সাহাকে হোমে পাঠায়। হোমে আমাদেরকে এখন ইন্টারোগেশনের জন্য আমাদেরকে অনুমতি দিয়েছে। আমরা কালকে আমরা জিজ্ঞাসাবাদ করব। এখনো পর্যন্ত মোট কজনকে আটক করা হয়েছে? এখন অবধি আমরা চারজনকে আমরা করতে পেরেছি। স্যার, ঘটনায় জড়িত যে গাড়িগুলি ব্যবহার করা হয়েছে, ওইগুলি কি অ্যারেস্ট হয়েছে? একটা আমরা অলরেডি আমরা গাড়ি সিজ করেছি, এখন আরো বাকি রয়ে গেছে, ওইটাও আমরা হোপফুলি আমরা খুব শীঘ্রই আমরা এটাতে আমরা রিকভারি করতে পারবো। বাকি যারা আছে তাদেরকে আমরা জালে আনতে পারবো আমাদের। স্যার, গাড়ি নাম্বারগুলি দেওয়া। Yang tei khaksa phaising hwnkhe arrest khlaijakmani patimungo kwrwngjak khorokbrwini bisingo khoroksa umor kasiya wngma bai bono rohorjakha juvenile home-o. Swrang salo borokno dorbar nogo tisajaknai hwnwi sakha police. Bureau Report, Chini Khorang. Kwraksal horo nogo thangwi tongmani jorao kichichuk themrang rok bai botok khlaijagwi sago dukhu mankha Kailashahar Press Club ni member Nilimesh Pal. Patimung District Information and Culture Department amchaio. Paithago sago dukhu manaino twlangjakha Unakoti Hangkhor sakham nogo. Aswlwi patimungno twi koktwmani bisingtwi saimankha kwraksal horo Unakoti District Information and Culture Department amchai twi Kailashahar Press Club ni khoroksa member Nilimesh Pal nogo kiphilwi tongmani jorao kungsa Bolero malkhung bai khe phaiwi achomsa themrang rokni borol bai sokropjakha hwnwi. Amchaini lukurok patimungno nugwi sago dukhu manaino twlangjakha Unakoti Hangkhor sakham nogo. ওই দিনের মতো আমি বাড়ি থেকে গেছি, যাওয়ার সময় আমার একটা বোলেরো গাড়ির সামনে, বাইকের সামনে গিয়ে দাঁড়াইয়া, দাঁড়িয়ে এসে আমাদের প্রচণ্ডভাবে আঘাত করছে, হাতে, মাথা, পায়ে প্রচণ্ডভাবে আঘাত করছে। আঘাত করে মাথা মাথা ফার্স্টে সিলাই লাগছে, তারপরে আমরা সামনে এসে আমাদের হসপিটালে ভর্তি হয়েছি। মানে এখানে যে ডাক্তার দেখাইছেন, এখন কি কই যাইতাছে? রেফার দিছে, বাইরে যাবো। আর এটা তাদের বিরুদ্ধে কি কোনো মামলা করছেন নি? মৌখিক অভিযোগ করছি, ওখানে গেলে কি করে? Yang tei khaksa phaising hinkhe chopropjaknani Lemes Pal ni bwkhaktwi Kailasahar thana o FIR khlaijakmani koktwma. Bureau Report, Chini Khorang. Tinini koktwma aswk jora twino teibo haste hayung tei hakotorni koktwma saimana bagwi chaywi naitongdi Chini Khorang. स्वर्ण कमल ज्वेलर्स प्रेजेंट्स विवाह स्वर्ण उत्सव। 19th जनवरी से पूरे वेडिंग सीजन तक वेडिंग ज्वेलरी खरीदिए और जीतिए एक romantic couple trip to Vietnam। पाएं गोल्ड ज्वेलरी पर up to 25% making charges off और डायमंड ज्वेलरी पर 100% making charges of. साथ ही लकी ड्रॉ में जीतिए two family trips to Kashmir। Her purchase पर अश्योर गिफ्ट और hallmarked old gold exchange पर कंप्लीट वैल्यू। सिर्फ स्वर्ण कमल ज्वेलर्स पर। TNC apply. প্রথমবারের মতো আগরতলায় Ocean World Carnival cum Trade Expo। হাঁটুন অসাধারণ ফিশ টানেলে, উপভোগ করুন live mermaid show এর জাদু। লন্ডন সিটির স্পেশাল সেটআপে তুলুন দারুণ ছবি। শিশুদের জন্য kids fun zone, থাকছে ইন্টারন্যাশনাল স্টল আর প্রতিদিন লাইভ এন্টারটেইনমেন্ট। চলবে 16ই মার্চ পর্যন্ত। আস্তাবল ময়দান, আগরতলা। পরিবার নিয়ে আজই চলে আসুন, মিস করবেন না। শ্যাম সুন্দর কোম্পানি জুয়েলার্স শুভ বিবাহ উৎসব 18ই নভেম্বর থেকে 31শে ডিসেম্বর 2025। 20% ছাড় সোনার গয়নার মজুরিতে, 65% ছাড় হীরের গয়নার মজুরিতে, নিশ্চিত উপহার প্রতিটি কেনাকাটায়। দ্বিপাক্ষিক লাকি ড্র, সিমলা, গোয়া ও জয়পুরের honeymoon package, mega draw, থাইল্যান্ডে হানিমুন প্যাকেজ। পাশাপাশি আছে সোনায় সোহাগা, সোনা ও হীরের গয়না কেনার বিশেষ ডিসকাউন্ট স্কিম। পুরনো গয়নার বদলে নতুন গয়না, জিএসআই আইজিআই পরীক্ষিত গ্রহরত্ন, একেবারে সহজসাধ্য দামে চোখ ধাঁধানো হীরের গয়নার সম্ভার। শুভ বিবাহ উৎসব 18ই নভেম্বর থেকে 31শে ডিসেম্বর 2025। সবার সাদর আমন্ত্রণ। শ্যাম সুন্দর কোম্পানি জুয়েলার্স, আগরতলা, উদয়পুর, ধর্মনগর, কলকাতা। আমরা প্রতিদিনই খোলা আছি। রিয়া। ডাকছিলে বাবা? কতদিনের রিলেশন? বছর পাঁচ হবে। কেন? একবার জানালি না। সম্পর্কটা তো আমার, বিয়েটাও আমার, পছন্দও আমার। তোমার জানার প্রয়োজন? এবার তো জানলে। তাহলে আমি যদি গিফট দিই, সেটা আমার পছন্দের হওয়া উচিত। তোকে দিলাম, দেখ। বাবা। 7 দিন ধরে অরিজিতের প্রোফাইল অবজার্ভ করছি। Good choice. তোমারও। রাধাকৃষ্ণ জুয়েলারি, ভালো লাগায়, ভালোবাসায়। প্রিয় ধর্মনগরবাসী, উত্তর ত্রিপুরার অন্যতম বৃহত্তম জুয়েলারি শোরুম আপনাদের প্রিয় রাধাকৃষ্ণ জুয়েলারি আসছে নতুন রূপে, নতুন ঠিকানায়, কালীবাড়ি রোড, ধর্মনগরে। হ্যাঁ, এবার ধর্মনগরে খুলছে প্রায় 2000 স্কোয়ার ফুটের চমৎকার বিশাল নতুন শোরুম। শুভ উদ্বোধন 15ই ডিসেম্বর 2025। শুভ উদ্বোধনী অফার, প্রতি গ্রাম সোনার গয়নার কেনাকাটায় 700 টাকা ছাড়, হীরের গয়নার মজুরিতে সম্পূর্ণ 100% ছাড়, রূপোর গয়নার মজুরিতে 20% ছাড়। এতেই শেষ নয়, প্রতিদিন লাকি ড্রয়ের মাধ্যমে জিতে নিন 30টি মাইক্রো ওভেন। প্রতিটি কেনাকাটায় রয়েছে নিশ্চিত উপহার, আর থাকছে ফ্রি জ্যোতিষী পরিষেবা। রাধাকৃষ্ণ জুয়েলারি, ধর্মনগর, কালীবাড়ি road, power house quarter complex. সবার সাদর আমন্ত্রণ। Lenglamani yagulo haino hai lamsogo chini Kokborok koktwmao. Haino hai phaidi nailai phirano tinini koktwma bokhorokrok. ADC chongbarino bwskango tonwi srangsulo Khumulwngo khlaijakha BJP ni kaisa kotor road show. Manjakha hasteni montri okra Professor Doctor Manik Saha, montri Sushanta Chowdhury, BJP ni haste tangphang Upen Debbarmano khobwi tei kwbangma adongrok. Hwjak koktwmani bisingtwi Patharkandi thanani police Cheraki bypass laharo checking khlai tongmani jorao khungsa malkhungo naitugwi manjakha 10,000 yaba tablet, hatio aboni hatidor 1 crore hai wnganw hwnwi sakha police. Patimungo khoroksa drugs baniya khlainaino arrest khlaikha Patharkandi thanani police. Srangsulo BJP Risomukh Mondolni Luaji Chakma bai Ratanpur hatio khlaijakha kaisa bodol swlaimani panda. A pandani bisingtwi dalbidal bodol yakarwi 252 family ni 764 voter songkha Tipra Motha bodolni gana. Bodolni gana yapharwi borokno lamjak sogwi naharkha BJP ni haste achukphang MP Rajib Bhattacharjee, Montri Bikash Debbarma kosong. Karamsara Assembly ni hogo twisa hatio khlaijakha kaisa rally tei joining panda. A pandani bisingtwi dalbidal bodol yakarwi 4 family ni 14 voters romkha Tipra Motha bodolni bana. Bodolni bana yapharwi borokno lamjak sogwi naharkha MDC Dhirendra Debbarmano khobwi tei kwbangma adongrok. Chori lama malkhung swbai sukrub khlaijakmani tei phiyokmani manwi segwi langmani patimungo kwrwngjak khorok bwrwi samung sitra khlainairokno arrest khlaikha police. Kwrak sal horo a kokno sakha Sepahijala District SP Vijay Debbarma. Kwrak sal horo nogo thangwi tongmani jorao kisisuk themrangrok bai botok khlaijagwi sago dukhu mankha Kailashahar Press Club ni member Nilimesh Pal. Patimung District Information and Culture Department amchaio. Paithago sago dukhu manaino langjakha Unakoti Hangkhor sakham nogo. Tabuk koktwma sukrubwi. Srangsulo Santirbazar Kanchan Nagar thungnokhlao Laogang Friends tei Julaibari Youth Brigade ni bisingo cricket match tournament chengjakha. Aswlni pandao narai okra wngwi manjakha hasteni montri Shukla Charan Noatia no khobwi kubun adongrok. Aswk Santirbazar Kanchan Nagar thungnokhlani cricket match tournament o montri Shukla Charan Noatia no karwibo manjakha MLA Pramod Reang, Yuba Morcha achukphang Ram Prasad Sil, kwcham mondol achukphang Ashok Sen, BJP kwcham Yuba Morcha mondol achukphang Anil Reang, BJP South District GS Bikash Boido no khobwi kubun adongrok. Asalni cricket match tournament o Laogang Friends no machine rwui kwplai wngkha Youth Brigade. Aswk kok sana thangwi montri Shukla Charan Noatia sakha, amchaini siklarokno phekmung manwini hakchal tonani bagwi abo hai tournament khlai rwjakha hwnwi. খেলাধুলার সঙ্গে যুক্ত হয়ে একটা মন মানসিকতা, ফিজিক্যালি হোক, মেন্টালি হোক, সেটা যাতে ফ্রেশ থাকে এবং নেশার হাত থেকে যাতে দূরে রাখা যায়। এবং আজকে সত্যি আমি ব্যক্তিগতভাবে এই শান্তিবাজার মণ্ডল কমিটি যারা আছেন তাদেরকে ধন্যবাদ জানাচ্ছি। গত এক মাস ধরে তারা এই শান্তিবাজার বিধানসভা কেন্দ্রে একটা ক্রিকেট টুর্নামেন্ট সেটা আয়োজন করা হয়েছে। সেখানে প্রায় আমরা শুনেছি প্রায় 62 টিম রয়েছে বিভিন্ন রাজ্যে, বিভিন্ন প্রান্ত থেকে। আজকে এই টুর্নামেন্টকে কেন্দ্র করে যারা ভালো প্লেয়ার, ব্যাটসম্যান, যারা বেস্ট প্লেয়াররা যারা আছেন, তাদেরকে কালেকশন করে করে বিভিন্ন টিম তারা তাদের টিমের মাধ্যমে সেটা খেলার জন্য সুযোগ করছে। তো এই খেলার মাধ্যমে আজকে যারা দর্শকরা যারা আছেন তারাও উৎসাহিত হচ্ছে এবং যারা প্লেয়াররা তারাও এনকারেজ হচ্ছে এবং সেইভাবে আমাদের সমাজে এই যুবক যুবতী বা ছেলে মেয়েরা আগামী দিনে যে আমাদের নতুন প্রজন্ম তাদেরকে এনকারেজ করার ক্ষেত্রে রাজ্য সরকারের পক্ষ থেকে, সামাজিক সংস্থার পক্ষ থেকে বিভিন্ন ধরনের রাজ্যের মাননীয় মুখ্যমন্ত্রী সেটাই বলার চেষ্টা করে যে আমাদের রাজ্যে নেশামুক্ত রাজ্য গঠন করা। তো সেটা নেশার নেশামুক্ত রাজ্য গঠন করার সেটাও একটা ভূমিকা রয়েছে। খেলাধুলার মাধ্যমে আমাদের ছেলে মেয়েদের খেলাধুলার সঙ্গে যুক্ত রেখে তাদের মন মানসিকতাকে সঠিক দিশাতে পরিণত করা, সেটাও একটা উদ্যোগ। তাই আমি ব্যক্তিগতভাবে অসংখ্য ধন্যবাদ জানাচ্ছি। আজকে আমাদের জুলাইবাড়ি বিধানসভা কেন্দ্রের যুবকরা তারা পার্টিসিপেট করেছে এবং আরেকটা হচ্ছে লাউগাং এবং দুই দলের মধ্যে ভালো খেলা খেলছে এবং দুই দলের মধ্যে ভালো প্লেয়ার রয়েছে। আগামী দিনেও সেটা আরও উৎসাহিত করার জন্য আমি নিজেই আজকে জুলাইবাড়ির যুবক যারা আছেন তাদেরকে উৎসাহিত করার জন্য আমি শুরুতেই গত দুটি ম্যাচ হয়েছে, গতবারের ম্যাচতেও আমি ছিলাম, আজকেও আমি উপস্থিত হয়েছি, আগামী দিনেও আমরা উপস্থিত থাকবো, যাতে আমাদের যুবক যারা আছে বিভিন্ন ধরনের খেলাধুলার মাধ্যমে তাদেরকে উৎসাহিত করার জন্য, সেটাই আমার পরিকল্পনা। Aswk match paimani yagulo Montri Shukla Charan Noatia tournament o kaham thungnai tei kwplai wngnai rokno yapharjakha sokat. Santra Bazar ni simi Bikram ni kokthum, Chini Khorang. Srangsro Bharatiya Janata Party 37 Risomukh Mondol ni Luaji Chakma bai Belonia South Hangkor Sunaisuri Community Hall o khlaijakha kaisa koksa panda. Aswkni panda o manjakha MP Rajiv Bhattacharya, ex MP Rebati Tripura no khobwi kubun adongrok. Aswkni panda o kok sana thangwi MP Rajiv Bhattacharya sakha sal kisani yagulono ADC chongbarini sal saklaijaknai. Abono twino hasteni BJP bodolni joto hangkor mondol rokni samung humung pairwnani bagwino srangslo kaisa koksa panda khlaijakha hwnwi. আজকে আমাদের ঋষ্যমুখ মণ্ডলের উদ্যোগে আমাদের রতনপুরে আমাদের সাংগঠনিক বৈঠক এখানে অনুষ্ঠিত হয় এবং এখানে আমাদের প্রাক্তন এমপি রেবতী ত্রিপুরাও উপস্থিত ছিলেন, আমাদের মিনিস্টার, আমাদের ত্রিপুরা রাজ্যের tribal welfare minister বিকাশ দেববর্মা এখানে উপস্থিত ছিলেন, জেলা সভাপতি ছিলেন। আমাদের মূল উদ্দেশ্য হলো আগামী কিছুদিনের মধ্যেই আমরা হয়তো এডিসি নির্বাচনে আমরা দাঁড়িয়ে যাব। আর ভারতীয় জনতা পার্টি সবসময় প্রস্তুত থাকে যে যে কোনো নির্বাচনই হোক না কেন, সাংগঠনিকভাবে আমরা সবাই প্রস্তুত থাকি। এই প্রস্তুতি প্রকল্পে আমাদের জেলার নেতৃত্ব, মণ্ডলের নেতৃত্ব কিভাবে এই কাজগুলি আগামী দিন সুচারুরূপে পরিচালনা করবেন, এই নির্বাচনকে কিভাবে পরিচালনা করবেন, তার একটা রূপরেখা তৈরি করার জন্য আজকের এই বিশেষ সাংগঠনিক বৈঠক এখানে রাখা হয়েছে। এবং ঋষ্যমুখ মণ্ডল এবং জনজাতি মোর্চা বিশেষ করে আমাদের সমন্বয় বৈঠকের মাধ্যমে আগামী যে নির্বাচন, এডিসি নির্বাচনের পরিকল্পনা, রূপরেখা আমরা এখানে তৈরি করি। Aswkni panda o MP Rajiv Bhattacharya no karwibo manjakha ex MP Rebati Tripura, Montri Bikash Debbarma, BJP District President Dipayan Chaudhary, Deepak Dutta no khobwi kubun adongrok. Bureau Report, Chini Khorang. Kwraksal sarigo achomsa karaini thok kutung ulta philjagwi sago dukhu mankha misti phalnogo samung khlainai khoroknwi borok. Patimung Dharmanagar Kameswar Lal Bazar amchaini koktwma paithago sago dukhu manai khoroknwino twlangjago sakhamnogo. Aswkni patimung twi koktwmani bisingtwi saimankha Kwraksal sarigo Dharmanagar Kameswar Lal Bazar amchaini khungsa misti phalnogo achomsa karaini thok kutung ulta philjagwi sago dukhu mankha misti phalnogo samung khlai tongmani khoroknwi samung khlainai. Patimungni koktwma mankheno Dharmanagar Fire Service ni adongrok patimung thaio thangwi sago dukhu manaino Dharmanagar hangkor sakhamnogo twlangjakha. সৈকাল 7টার সময় আমাদের কাছে একটা কল আছে, কামেশ্বর নারায়ণ সুইটস এই মিষ্টি দোকানে একটা দুজন লোক, ওনাদের কর্মচারী, ওনাদের যে কারিগর, ওরা মিষ্টি বানানোর সময় কড়াইয়ের মধ্যে গরম তেল ছিল, হঠাৎ করে এই কড়াইটা উল্টে যায়, উল্টে গিয়ে ওদের উপরে গরম তেল পড়ে। তো ওরা দুজন লোক খুব সিরিয়াস ইনজুরি হয়েছেন। ওদের নাম নিরাপদ দেব, বয়স 40 বছর। ওনার 80% ওনার বার্ন হয়ে গেছে, 80% মোটামুটি জ্বলে গেছে। তারপর বাপন চন্দ্র দেব, ওনার বয়স 45, ওনার ধরুন না, 40% মোটামুটি বার্ন হয়েছে ওনার। কোন জায়গায় ঘটনাটা? ঘটনা কামেশ্বরে। আচ্ছা। কামেশ্বর, এই চৌমুহনী যে বাজারটা, ওই ওখানে। কয়টার সময় ঘটনাটা? ঘটনা 6টা 37 মিনিটে। তো আমরা রেস্কিউ করলাম ওনাদেরকে, ধর্মনগর হসপিটালে শিফট করা হয়েছে, ওনাদের চিকিৎসা চলছে। পেশেন্টে দেখেন first primary first degree বার্নিং হয়েছে, হ্যাঁ। তো আপার লিম্ব, ট্রাঙ্ক আর নিচের পাটাই ধরলো ডান সাইডে। তো এত বেশি ডিপ কিছু যায়নি। পেশেন্টের এখন আমরা এখানে চিকিৎসা করেছি, এখানে এডমিট হয়েছে। তো প্রাইমারি ফার্স্ট দিকে ইনফেকশন যাতে না হয় আর পেশেন্টের যাতে বডিতে ফ্লুইডটা যাতে লস না হয়, ওই সেভাবে আমরা ট্রিটমেন্ট করাচ্ছি। আর কিছু কসমেটিক ডিফর্মিটি থাকবে, আর বেশি ইনফেকশন কিছু হয়নি, বাট পেশেন্ট আপাতত সুস্থ হয়ে যাবে। Bureau Report, Chini Khorang. Srangsalo Raimabili Narayanpur Mokpara amchaio kaisa nokhla kuthum panda khlaijakha. A pandani bisingtwi Tipra Motha bodol yakarwi six family ni 17 voters romkha IPFT bodolni bana. Bodolni bana yapharwi borokno lamjak sogwi naharkha Gonda Twisa IPFT party division ni achukphang Choron Basi Tripura. IPFT ni samung humungno chajagwi a salo IPFT ni bana romkha hwnwi sakha Gonda Twisa IPFT party division ni achukphang Choron Basi Tripura. IPFT long live, long live, long live. UDP long live, long live, long live. AKSA long live, long live, long live. IWT long live, long live, long live. Kubun, kubun party yakai phano rung sung khabai kubai lamsogo. Lamsogo, lamsogo. Kubun party yakai phano rung sung khabai kubai lamsogo. Lamsogo, lamsogo. O takhuk song phaibai de. Phaibai de, phaibai de. O bukhuk song phaibai de. Phaibai de, phaibai de. IPFT long live, long live, long live. IPFT long live. IWT long live. Youth IPFT long live. Puila o sari kaham tei happy Holi chini press media and print media tei chwngno chini jara o news no kam nai tongnai rokno. Tini chini Narayanpur VC, Mokpara. O jaga chini kaisa chikonsa nokhla soba wngkha. O nokhla soba o chini kubun bodol yakarwi total soi poribar ni 17 voter chini oro chini party ni bana rom phaikha. Borokno kha kaham tei hambai yapharo. Hingkhe borokni mung ang kisa saklai rwnai chini Sanjoy Reang, Kobirung Reang, Donopati Tripura, Denirung Reang, Monjuri Reang, Mungmung Mok. Borokni, borok soi poribar, soi poribar ni bisingo soi poribar total chini 17 voter, omo hai khe borok tini chini party o samil wng phaikha, borok kha kaham tei hambai. Hingkhe tini kwrwng kwrwng jaga o no joining wng tongo, phiya ba chwng jora kari maya ni bagwi chwng joto jaga thangwi coverage khai maya wng tongo. Chini bwskang Sukrobar, Sonibar, Robibar, omo hai khe kwrwng kwrwng jaga o chini joining program tongo, obo already chwng bai contact wngjak, omo hai khe no chwng bwskango taibo chini oro phainani bagwi no chwngno kok rijak, omo bagwi jara phaiman phainai rokno bo borokno kha kaham tei hambai yapharo, aswkno jotono hambai khulumkha. Raima Valley ni simi Biplab ni koktwng, Chini Khorang. Srangsalo hasteni dalbidal thaio no Holi thwnglaimani mangpili kasawi phaikha. Aboni logi logi no Rajakhor Agulini dalbidal thaio sikla siklirok Holi thwnglaimani mangpili kasawi phaikha. Bisi brumni hai kheno daklai bisio bo nukjakliya aboni pherlaimung srangsalo Holi eba Politer khathung tongthokni bisingtwi palaijakha Rajakhor Agulini juda juda thaio. Actually, বসন্ত উৎসব মানেই তো রঙের উৎসব। সবাই যেন রং বেরঙের আবির মেখে সবাই আনন্দে মেতে ওঠে। তো প্রথমেই আমরা বাঙালিদের মধ্যে প্রত্যেক বছরের ন্যায় এবছরও প্রথমে আমরা বড়দের পায়ে আবির লাগিয়ে বাড়িতে ঠাকুমা, জেঠু, কাকু, মা, বাবা সবার পায়ে আবির লাগিয়ে আমরা প্রথমে এটা স্টার্টিং করি আর কি। তো তারপর বন্ধু বান্ধবদের সঙ্গে আবির গালে লাগিয়ে একটু আনন্দ মজা করছি। তাই সবাই যেন সেফলি এই প্রোগ্রামটা করে, সেটাই বার্তা সকলের কাছে। সবাই খুব আনন্দ করে হোলিটা কাটায়। প্রত্যেক বছরই আমাদের বাঙালি একটা এই নিয়ম যে বসন্ত উৎসব। তো প্রথমেই বড়দেরকে প্রণাম জানাই, প্রণাম জানিয়ে একটু রং খেলি বড়দের সাথে। তারপর আমাদের ফ্রেন্ড সার্কেলসে ওদের সাথে সবাই মিলে একত্র হয়ে আমরা এই উৎসবটা পালন করি। সবাই সেফলি যাতে উৎসবটা পালন করে আর সবাই আনন্দে থাকে, সুস্থ থাকে, সেটি। Rajakhor Agulini simi Pranamni kokthum, Chini Khorang. Holi eba Palini salo kwbangma bike chaloknairok traffic rules rwbai tongmani bagwi srang salo Amtoli naka point o khlaijakha checking. A salo malkhung checking khaijakmani jorao police bai kasuwi narwkjakha kwbangma malkhung. Aboni logi logino kisaswk chuwak kephek rokno arrest khlaijakha hwnwi sakha Amtoli thanani OC Paritosh Das. থানা হিসাবে আপনার থানায় কি কি নাকা চেকিং চলছে? আজকে হোলি উপলক্ষে আমাদের special vehicle checking চলছে। আমরা দুটো জায়গাতে ভেহিকেল চেকিং করছি, থানার সামনে এবং পুরীপুরে। এখন পর্যন্ত আমরা 15টা আমরা বাইক সিজ করেছি এবং যারা ড্রাঙ্কিং রাইডার যারা আছে, তাদেরকেও আমরা চারজনকে অ্যারেস্ট করেছি এবং আমাদের এই ভেহিকেল চেকিং আজকে কন্টিনিউ চলতে থাকবে। এখনো অবধি কোনো অপ্রীতিকর ঘটনা বা এখন পর্যন্ত কোনো ধরনের অপ্রীতিকর ঘটনা আমাদের এখানে ঘটেনি এবং আমাদের কাছে কোনো ধরনের ইনফরমেশন এখন পর্যন্ত আসেনি এবং মোবাইল পেট্রোলিং আমাদের চলছে আমতলী থানা এলাকার সব দিকে। দেখা যাচ্ছে ছেলেদের থেকে মহিলাদের মদ, মানে মদের সংখ্যা বেশি। আমাদের এখানে চেকিংয়ে আমরা সবাইকে চেকিং করছি, যাদেরকে পাওয়া যাচ্ছে ড্রাঙ্কিং অবস্থা তাদেরকে আমরা অ্যারেস্ট করছি। Rajakhor Agulini simi Pranabni koktwma, Chini Khorang. Phalnogo manwi phalmani rang manthai sokthaino twiwi bolai toklai wnglaimani patimungo sago dukhu mankha khoroksa. Patimung Khowai Ramchandra Ghat amchaio. Patimungni yagulo sago dukhu manaino twlangjakha sak hamnogo, abai patimungni koktwma mankheno patimung thai thaio sogwikha police. A patimungno twino nokni bororokni bisingo nukjakha aphla kaphla. আমার সাথে ঘটনা হইছে, আজকে অনেক দিন, মনে করেন 1 বছর হইছে, আমার না 500 টাকা পাইবো দোকান বাকি। আচ্ছা। কে পাইবো? কে পাইবো? এটা হইছে পাইবো ওই পাপন, পাপন দাস। বাড়ি কই? বাতাপুরা। বাপর নাম হইছে সুমঙ্গল দাস। কি এর টাকা পাইবো? ওই বাজারমাল দোকানতে আমি খাইতাম আর কি। বাজারমাল, বাজার টাজার করতাম, ও 2-4-5 হাজার টাকা অনেক সময় বাকি টাকি করতাম, আনতাম। ওই 500 টাকা বকেয়া রয়েছে, দিতাম পারছি না। ওনার দোকান কোন জায়গা তার? তার রামচন্দ্রঘাট। আচ্ছা। এই রামচন্দ্রঘাট দোকান, ওই টাকাটা তার সময় মতো দিতাম পারছি না, ওই কারণে আমারে ওই দুইটা মানে তার লগে আর একজন তো আছিল, আমি কইতাম, ভাবে ধরছে, মানে আমি সব ইয়ে করতাম পারছি না, মানে কইছি যে আমার কাছে তো কি পাওনা নাই, আমি কি রে বাকি সাকি আমি যতটুক আছে সবরাই দিলাইছি, আর কেউই নাই। এমন কথা, মানে কে ধর্ম কইয়া আইয়া ফট করে ধরছে আমারে, ধইরা এইভাবে হেনস্থা কইরা মারছে। কোনানো মারছে, কোন জায়গাতে? মারছে ওই বটতলি, ওই এটা একটা বাড়ির মধ্যে, বটতলি স্কুলের লগে আর কি। এরপরে বটতলি স্কুলের লগে একটা বাড়ির মধ্যে আমার লগে টিএসআর একজন আছে, সাক্ষী, তাইনে রে আবার কয়, তাহলে কেস মেস যাতে না হয়, কেস যদি হয়, তাহলে কিন্তু তার মারিলাম। কারণ একটা ঠ্যাং ভাঙছি, তা আর একটা ঠ্যাং ভেঙে গেলাম। যত টিয়া যাক যাক দিমু, এলে কোনো সমস্যা হইতো না। মানে এইভাবে তারা এই মামু টিএসআর এর কাছে এই কথাটা কইছে। আমার কেন হইছে কথাটা? এটা হইছে পাপন, পাপন দাস, সুমঙ্গলের ফুলা আর কি, পাপন দাস কইছে এই কথা। তো আপনারা পুলিশে জানাইছেন নি না, বিষয়টা? পুলিশে ওই পরে জানানি হইছে, মানে ইয়ে। তো আপনি কি চাইতেছেন? মানে চাইতেছি যে আমার যে, আমার সংসারের মধ্যে আমি একা রুজি করি না, সাতজন আটজন খাওয়াই না, বাবু মা বুড়া, এরারে কেমনে কিরা করমু, কেমনে দেখমু, সবারই ডাক্তার দেন লাগে, মাসে 4000, 5000 টাকা খরচ করন লাগে, এর তলে ওষুধপত্র দেন লাগে। আমি একা রুজি করি, তাইলে আমি যদি এমনি পড়ে থাকি, আমি যদি আমার ঠ্যাং যদি বন্ধ, ইয়ে নষ্ট হয়ে যায়, আমি কেমনে কিতা করি আগে খাওয়ামু এরারে? অনেকটা এরা এটা আমার এটা দেখবো, এই হলো কথা। কারণ ডাক্তারে এরা তো দেখবো ওই যে বলে আমি কি মিছা আনি না কি তাই আর কি, এটা ডাক্তার দেখলে কইতে পারবো আর কি। আমি তো হাঁটতামই পারি না, একদম মুরসাইয়া ভেঙে লাইছে। আপনার কি ডাইক্কা নিছিল? ও ডাইক্কা, এখন নিয়ে, ডাইক্কা নিছে না, আমি এনে বইয়া রইছি, ওই 500 টাকা পাইবো। আমি কইছি, "কি টাকা পাইবা তুমি 500 টাকা? 500 টাকা পাইবা তুমি পরে, আইতে তো দিমু", ওই টাকা ওই বললো কি আর কি। এইভাবে আমি কইছি, "তোমার বাবু তো এমন না, তুমি এমন কেরে খারাপ?" এই কথা কইছি, মানে ওই মানে এমন দুই তিনজন মিল্লা ধরছে, কিন্তু তারে ধরলে বুঝা যায়, আমি তো তার সব আমি চিনছি না, তার লগে আরো দুই তিনজন আছে। এই আর কি। Khwaini simi Biplabni kokthum chini khorang. Srangsalo Sabrumni haikheno Bishalgarh thanani police routine checking khlai tongmani jorao TR05A 2446 marini khungsa malkhungo naitugwi manjakha 20 packet bisingo 4000 yaba tablet. Patimungo kwrwngjak tongnai driver no arrest khlaikha Bishalgarh thanani police. Patimungno twi Bishalgarh thanani OC Bijoy Das sakha, Salbrumni haikheno routine checking khlai tongmani jorao TR05A 2446 marini khungsa malkhungo naitugwi manjakha 20 packet bisingo 4000 yaba tablet. Abohai patimungni koktwma mankha hwnkhe patimung thaio thangwi soikha Bishalgarhni SDM. Paithago arrest khlaijakha malkhungni driver, bini mung Saddam Hussain, tongthai Sunamura Bejimara amchaio. Sangrong salo bono Hangkor Dorbar nogo tisanai police. Abohai hwnwino sakha Bishalgarh thanani OC Bijoy Das. আজকে আমাদের বিশালগড় থানাধীন যে উত্তর মুক্তানগরে প্রত্যেক দিনের মতন এখানে রেগুলার চেকিং চলছিল। স্পেশালি আজকে হোলির দিন আমরা প্রত্যেক গাড়ি এবং যানবাহন চেকিং করার সময় একটা গাড়ি আমরা আটক করি। আটক করার পর যখন ড্রাইভারকে আমরা জিজ্ঞাসাবাদ করি, তখন তার কথার মধ্যে আমরা অসঙ্গততা পাই এবং তার গাড়িগুলো আমরা যখন সার্চ করি, গাড়ির মধ্যে আমরা কিছু কন্ট্রাব্যান্ড ড্রাগস দেখতে পাই এবং সে স্বীকার করে এগুলা সে আগরতলার থেকে সোনামুড়ার দিকে নিয়ে যাচ্ছিল। সঙ্গে সঙ্গে আমরা যেহেতু ন্যাশনাল হাইওয়ে, এখানে ট্রাফিক জ্যাম, পাশাপাশি এখানে law and order situation হতে পারে, সেই অনুযায়ী আমরা থানাতে গাড়ি নিয়ে আসি। আনার পর প্রপার সিসি ক্যামেরার সামনে আমরা গাড়ি রাখি। রাখার পর আমাদের স্থানীয় ডিসিএম স্যার, আমরা কল করি, স্যার এসছেন। পাশাপাশি আমাদের অন্যান্য অফিসার এবং স্টাফ এবং সাক্ষীগণের সামনে আমরা সব প্রসিডিউর মেনটেন করে আমরা গাড়িটার তল্লাশি করি। পাশাপাশি যে আটক করা হয়েছে ড্রাইভার, তাকেও তল্লাশি করি। গাড়ি থেকে আমরা দুইটা প্যাকেট উদ্ধার করি, যার মধ্যে প্রত্যেকটি প্যাকেটে 10টি করে, টোটাল 20টি প্যাকেট এবং একটি প্যাকেটে 200 করে, টোটাল 4000 ইয়াবা ট্যাবলেট আমরা উদ্ধার করি। পাশাপাশি ড্রাইভারকে জিজ্ঞাসাবাদ করে তার নাম জানতে পারি, তার নাম সাদ্দাম হোসেন, বাড়ি বেজিমারা, সোনামুড়া থানা। স্যার, আজকে আপনারা যাকে আটক করেছেন তার বিরুদ্ধে খিল্লা থানায় একটি এনডিপিএস মামলা অলরেডি পেন্ডিং আছে, খবর আছে আমাদের কাছে। হ্যাঁ, এই মামলা আমাদের কাছেও একটা খবর আছে যে আগেও এনডিপিএস কেসে যুক্ত ছিল এবং তার বিরুদ্ধে একটা স্পেসিফিক ওয়ারেন্ট আছে। তো এটাও আমরা সংগ্রহ করে এবং এটাও আমাদের তল্লাশি করে দেখব যে আর কি কি কেসে সে যুক্ত আছে। আর আজকের এই ঘটনার পরিপ্রেক্ষিতে আমরা একটা এনডিপিএস মামলা নিয়ে তাকে কালকে আমরা কোর্টে প্রেরণ করব, পুলিশ রিমান্ড। বাকি আমরা তদন্ত করে দেখব এগুলা কোথা থেকে এনেছে এবং কোথায় নিয়ে এগুলা সেল করবে। Bishalgarhni simi Jibonni kokthum chini khorang. Tinini koktwma aswk jora twino teibo haste hayung tei hakotorni koktwma saimana bagwi chaywi naitongdi chini khorang. আনন্দ আর ভালোবাসার দীপ্তিতে গড়া সমুজ্জ্বল পরমা, ঠিক তোমারই মতো। শ্যাম সুন্দর কোম্পানি জুয়েলার্স, আগরতলা, উদয়পুর, ধর্মনগর, কলকাতা। রাধাকৃষ্ণ জুয়েলারি নিয়ে এসেছে ডায়মন্ড ফেস্টিভ্যাল। 1 ফেব্রুয়ারি থেকে 28শে ফেব্রুয়ারি পর্যন্ত ধামাকা অফার। হীরে গয়নার মজুরিতে 75% ছাড়, সাথে হীরের মূল্যে অতিরিক্ত 5% ছাড়। পুরনো সোনা ও হীরের গয়নায় পাচ্ছেন 100% এক্সচেঞ্জ ভ্যালু। সোনা ও রূপোর গয়নার মজুরিতে 20% ছাড়। পরীক্ষিত গ্রহরত্নের মূল্যে 20% ছাড়। প্রতি গয়নার ক্রয়ে রয়েছে নিশ্চিত উপহার। এই বিশেষ অফার চলবে রাধাকৃষ্ণ জুয়েলারির প্রতিটি শাখায়, উষা বাজার, আগরতলা, ধর্মনগর, বিলোনিয়া, উদয়পুর এবং পোলো সেন্ট্রাল মল, আগরতলা। রাধাকৃষ্ণ জুয়েলারি, সবার সাদর আমন্ত্রণ। Saboni nwng Agartala? Saboni nwng Bishramganj? Saboni nwng Kanchanpur? O patimungno twi no tungphlajak hasteni thwngkwrwng tongkhor. Phiyaba nangmani jorao rwjaknai phwrwngmung. Kok sanai holong, cherok hoknai hasteni hapung hathai. Chaywi naitongdi norok Chini Khorang.